Hi friends, this is Savitri Mayuri from Vyans Metal Academy of Knowledge. Now I am going to discuss about very interesting subject, chemistry. In that very important topic, inorganic chemistry, groups. Friends, we feel some difficulties in inorganic chemistry because this is very difficult to remember. But if you study in this way, it is very easy to remember and easy to attempt a bit in competitive examination. So now I want to discuss about hydrides, halides, oxides, oxyacids in these particular inorganic chemistry. Now, hydrides means when an element reacts with hydrogen, it forms hydrides. Next, halides. Halides means when an element is react with halogens like fluorine, chlorine, bromine and iodine. It can form halides. Next, oxides. Oxides means when an element is react with oxygen, it can form oxides. Oxyacids means oxygen plus hydrogen is react with the element to form oxyacids. Friends, oxyacids cannot have a notable importance in these five groups, but third group and fifth group have some importance in oxyacids. Next, final anomalous properties. First, we will move on to first A group elements. First A group elements contains lithium, sodium, potassium, rubidium and cesium. In first A group elements, oxidation state is plus 1 oxidation state and configuration, outer electronic configuration is NS1. It exhibits only plus 1 oxidation state because outer electronic configuration is NS1. It can lose only one electron. So it can exhibit only plus 1 oxidation state. Next, second A group. Second A group, beryllium, magnesium, calcium, strontium and barium. In these, NS2 is outer electronic configuration and plus 2 is oxidation state. It exhibits only plus 2 oxidation state because outer electronic configuration contains only 2 electrons. It can lose only 2 electrons. So, it exhibits only plus 2 electronic configuration. In third A group elements, boron, aluminium, gallium, indium and thallium. It exhibits plus 3 and plus 1 oxidation states. Next, 4K group. Friends, 4K group exhibit plus 2, plus 4 oxidation states. But carbon can exhibit plus 2, plus 4 and minus 2, minus 4. These 4 oxidation states are exhibited by carbon. This is very important in 4K group. Next, we will move on to 5K group. In 5K group, it exhibit plus 5 oxidation state and plus 3 oxidation state. Next, we will move on to hydrides of first A group. First A group hydrides forms 2 MH type hydrides. In these, lithium is exception because it contains, it want high temperature to form hydrides because the lattice energy of lithium is high. And the lattice energy anedi ekku unnapudu solubility anedi hydrogen to combine ayye capacity anedi takku untadi kabatti deeniki manam ekku temperature ivvali idi okati indulo exception idi bit kuda adigaru ok sari enta temperature avasaram avutundi ani adigaru. Next, in second A group forms MH2 type hydrides. In first A group hydrides, hydration energy decreases from top to bottom, and ionic nature of ionic solids is increases from top to bottom because ikkada lattice energy anedi top to bottom anedi takku untadi kabatti solubility nature anedi daniki ekku untadi kabatti ions form chese capability top to bottom anedi increase avutadi. Lithium ki high lattice energy untadi kabatti deeniki takku ionic nature untadi anamata. Next, we will move on to second A group. In second A group hydrates, ionic nature is increases from top to bottom, and these all elements form hydrates except B. And ikkada except B ani endukannanante beryllium hydrates form cheyalante daniki ekku temperature kavali. Ekku temperature kavali dani ekku heat cheste maatrame adi hydrates anedi form chestadi. Itla ikkada ee equation undi kada friends, idi ok sari adigaru meeklo. This is very important. In the presence of BeCl2, LaAlH4 is reducing agent anamata.
ఇక్కడ ఇందులో ఇది రెడ్యూస్ అయ్యి ఇప్పుడు బెరిలియం హైడ్రాక్సైడ్ అనేది ఫామ్ అవుతుంది. ఇక్కడ BeH2 అనేది కోవలెంట్ పాలిమెరిక్ హైడ్రేట్. BeH2 అనేది కోవలెంట్ పాలిమెరిక్ హైడ్రేట్. ఇది గుర్తుపెట్టుకోవాల్సిన పాయింట్. నెక్స్ట్ వీల్ మూవ్ ఆన్ టు థర్డ్ ఏ గ్రూప్ హైడ్రేట్స్. ఇన్ థర్డ్ ఏ గ్రూప్ హైడ్రేట్స్ ఇట్ కెన్ ఫార్మ్ పాలిమెరిక్ హైడ్రేట్ యానియానిక్ పాలిమెరిక్ హైడ్రేట్స్ వెన్ ఇట్ రియాక్ట్స్ విత్ ఫస్ట్ ఏ గ్రూప్ హైడ్రేట్స్. అంటే ఈ థర్డ్ ఏ గ్రూప్ ఎలిమెంట్స్ అనేవి ఫస్ట్ ఏ గ్రూప్ హైడ్రేట్స్ తో రియాక్ట్ అయినప్పుడు యానియానిక్ పాలిమెరిక్ హైడ్రేట్స్ అనేవి ఫామ్ చేస్తాయి. ఎగ్జాంపుల్ NaBH4, LaAlH4 అండ్ LaGaH4. అంటే ఈ త్రీ మాత్రమే ఫామ్ చేస్తాయి అన్నమాట. నెక్స్ట్ విల్ మూవ్ ఆన్ టు ఫోర్త్ ఏ గ్రూప్. ఇన్ ఫోర్త్ ఏ గ్రూప్ కార్బన్ కెన్ ఫామ్. అంటే కార్బన్ కి కార్బన్ n నెంబర్ ఆఫ్ పాలిమెరిక్ హైడ్రేట్స్ అనేవి ఫామ్ చేస్తుంది. ఈ టెండెన్సీ అనేది టాప్ టు బాటమ్ డిక్రీజ్ అవుతుంది. ఎందుకంటే ఇది స్మాల్ సైజ్, ఇంకా హై ఎలక్ట్రోనెగటివిటీ, దీనికి అనామలస్ ప్రాపర్టీస్ ఎక్కువ ఉంటాయి. కాబట్టి ఇది +2, +4, -2, -4 ఆక్సిడేషన్ ఎగ్జిబిట్ చేస్తుంది. కాబట్టి దీనికి టెండెన్సీ అనేది ఎక్కువ ఉంటుంది. దీనికి పాలిమెరిక్ హైడ్రేట్స్ ఫామ్ చేయడానికి టెండెన్సీ అనేది ఎక్కువ ఉంటుంది. ఈ టెండెన్సీ టాప్ టు బాటమ్ అనేది డిక్రీజ్ అవుతుంది. ఇది గుర్తుంచుకోవాల్సిన పాయింట్. నెక్స్ట్ ఇన్ ఫిఫ్త్ ఏ గ్రూప్ మెల్టింగ్ పాయింట్ అండ్ బాయిలింగ్ పాయింట్ ఆఫ్ ఫిఫ్త్ ఏ గ్రూప్ హైడ్రేట్స్ ఈజ్. అంటే ఇక్కడ ఇది జంబ్లింగ్ ఆర్డర్లో ఉంది. ఇది కష్టంగా గుర్తుపెట్టుకోవాలి. నైట్రోజన్ హైడ్రాక్సైడ్ గ్రేటర్ దెన్ యాంటిమోనీ అండ్ ఆర్సినిక్ ఫాస్ఫరస్. ఈ మెల్టింగ్ పాయింట్, బాయిలింగ్ పాయింట్ ఈ రెండు అనేవి గుర్తుపెట్టుకోవాల్సిన పాయింట్స్. ఒకసారి అడిగారు ఎయిమ్స్ లో అడిగారు ఇటు. అండ్ నెక్స్ట్ స్టెబిలిటీ అండ్ బేసిసిటీ ఆఫ్ దీస్ హైడ్రేట్స్ ఇస్ డిక్రీజెస్ ఫ్రమ్ టాప్ టు బాటమ్ అండ్ రెడ్యూసింగ్ ప్రాపర్టీస్ ఆఫ్ దీస్ హైడ్రేట్స్ ఇస్ ఇంక్రీజెస్ ఫ్రమ్ టాప్ టు బాటమ్. ఐ రిపీట్ వన్స్ అగైన్, బేసిసిటీ అండ్ స్టెబిలిటీ ఆఫ్ దీస్ హైడ్రేట్స్ ఇస్ డిక్రీజెస్ ఫ్రమ్ టాప్ టు బాటమ్ అండ్ రెడ్యూసింగ్ ప్రాపర్టీస్ ఇంక్రీజెస్ ఫ్రమ్ టాప్ టు బాటమ్. నెక్స్ట్ విల్ మూవ్ ఆన్ టు హాలైడ్స్ ఆఫ్ వన్ ఫస్ట్ టు ఫిఫ్త్ ఏ గ్రూప్ ఎలిమెంట్స్. ఫస్ట్ ఏ గ్రూప్ ఎలిమెంట్స్ ఫార్మ్ 2MX హాలైడ్స్. అక్కడ ఎక్స్ అంటే హాలోజన్స్, హాలోజన్స్ అంటే ఫ్లోరిన్, క్లోరిన్, బ్రోమిన్, అయోడిన్, వీటిని హాలోజన్స్ అంటారు. ఇన్ ఫస్ట్ ఏ గ్రూప్ ఎలిమెంట్స్ ఇవి కోవలెంట్ హాలైడ్స్ ని ఫామ్ చేస్తాయి. ఎందుకంటే హై పోలరైజింగ్ ప్రాపర్టీ అండ్ హై సాల్యుబిలిటీ అండ్ లో మెల్టింగ్ పాయింట్, బాయిలింగ్ పాయింట్ అండ్ లో హార్డ్నెస్ అనేది ఎలిమెంట్స్ కి తక్కువ ఉంటుంది. బాయిలింగ్ పాయింట్, మెల్టింగ్ పాయింట్ కూడా హాలైడ్స్ ఫామ్ చేసినప్పుడు తక్కువ ఉంటుంది అన్నమాట. కాబట్టి అది కోవలెంట్ హాలైడ్స్ ని ఫామ్ చేస్తుంది. నెక్స్ట్ సాల్యుబిలిటీ అండ్ అయానిక్ నేచర్ ఈజ్ ఇంక్రీజెస్ ఫ్రమ్ టాప్ టు బాటమ్. ఇక్కడ సాల్యుబిలిటీ, అయానిక్ నేచర్ అనేది టాప్ టు బాటమ్ ఇంక్రీజ్ అవుతుంది ఎక్సెప్ట్ LiF. ఇందాక చెప్పాను కదా లాటిస్ ఎనర్జీ అనేది లిథియం కి ఎక్కువ ఉంటుంది, కాబట్టి సాల్యుబిలిటీ అనేది తక్కువ ఉంటుంది లిథియం ఫ్లోరైడ్ కి. నెక్స్ట్ విల్ మూవ్ ఆన్ టు సెకండ్ ఏ గ్రూప్ హాలైడ్స్ ఫ్రమ్ MH2 టైప్ హాలైడ్స్. ఇన్ దీస్ వన్ పాయింట్ ఇస్ వెరీ ఇంపార్టెంట్, BeCl2. BeCl2 ఒక్కటి కోవలెంట్ అన్నమాట, మిగిలిన హాలైడ్స్ అన్ని అయానిక్. ఇక్కడ ఈ BeCl2 కి స్పెషల్ ప్రాపర్టీ ఉంది. ఇట్ ఈస్ కోవలెంట్ అండ్ హైగ్రోస్కోపిక్. హైగ్రోస్కోపిక్ అంటే అట్మాస్ఫియర్ లో ఉన్న వాటర్ ని అబ్జర్వ్ చేసుకునే నేచర్ ని హైగ్రోస్కోపిక్ అంటారు. నెక్స్ట్ ద ఆర్డర్ ఆఫ్ హాలైడ్స్ ఇస్ డిక్రీజెస్ ఫ్రమ్ టాప్ టు బాటమ్. నెక్స్ట్ థర్డ్ ఏ గ్రూప్. ఇన్ థర్డ్ ఏ గ్రూప్ ఇట్ ఫార్మ్స్ 2MX3 టైప్ హాలైడ్స్ అండ్ ఇందులో ఓన్లీ బోరాన్ మాత్రమే హాలైడ్స్ ని ఫామ్ చేయడానికి టెండెన్సీ ఉందన్నమాట. మిగిలినవన్నీ కొంచెం తక్కువ హాలైడ్స్ ని ఫామ్ చేసే ఎబిలిటీ అనేది మిగిలిన వాటికి తక్కువ ఉంటుంది, దేనితో బోరాన్తో పోల్చుకుంటే. సో BeCl3 ఈజ్ ఎలక్ట్రాన్ డెఫిషియంట్ కాంపౌండ్. ఇది బిట్ ఒకసారి అడిగారు బిట్ బికాస్ ఆఫ్ హై పోలరైజింగ్ పవర్. ఫ్రెండ్స్ పోలరైజింగ్ పవర్ అంటే అయానిక్ ఛార్జ్ బై అయానిక్ రేడియస్ హోల్ స్క్వేర్. అంటే మనం ఇక్కడ పోలరైజింగ్ పవర్ ఎలా కనుక్కోవచ్చు అనే దాని గురించి చెప్తున్నాను. నెక్స్ట్ విల్ మూవ్ ఆన్ టు ఫోర్త్ ఏ గ్రూప్. ఇన్ ఫోర్త్ ఏ గ్రూప్ ఇట్ కెన్ ఫార్మ్ MX2 అంటే డైహాలైడ్స్ అండ్ టెట్రాహాలైడ్స్. టెట్రాహాలైడ్స్ ఇక్కడ ఫోర్త్ ఏ గ్రూప్ లో టెట్రాహాలైడ్స్ నేచర్ అనేది ఇంక్రీజ్ అవుతుంది.
అవుతుంది. ఎలా ఇక్కడ మాలిక్యులర్ వెయిట్ అంటే మాలిక్యులర్ వెయిట్ పెరిగే కొద్ది టెట్రాహాలైడ్స్ నేచర్ అనేది ఇంక్రీజ్ అవుతుంది. నెక్స్ట్ MX2 టైప్ అంటే డైహాలైడ్స్ ఆర్ కోవలెంట్. దాని షేప్ ఎలా ఉంటుంది అంటే టెట్రాహెడ్రల్ హైబ్రిడైజేషన్ SP3 హైబ్రిడైజేషన్. దీస్ పాయింట్స్ ఆర్ వెరీ ఇంపార్టెంట్. టిన్ ఫ్లోరైడ్ అండ్ లెడ్ ఫ్లోరైడ్ ఆర్ అయానిక్ బట్ పీవీ లెడ్ టెట్రాయోడైడ్ అనేది అసలు ఎగ్జిస్ట్ అవ్వదు, ఆ కాంపౌండ్ అనేది అసలు ఫామ్ అవ్వదు. నెక్స్ట్ ద స్టెబిలిటీ ఆఫ్ డైహాలైడ్స్. ఇక్కడ MX2 టైప్ అని చెప్పాను కదా, MX2 టైప్ అంటే డైహాలైడ్స్ ద స్టెబిలిటీ ఆఫ్ డైహాలైడ్స్ స్టెబిలిటీ అనేది టాప్ టు బాటమ్ ఇంక్రీజ్ అవుతుంది. నెక్స్ట్ ఫిఫ్త్ ఏ గ్రూప్. ఇన్ ఫిఫ్త్ ఏ గ్రూప్ ఇట్ కెన్ ఫార్మ్స్ ట్రైహాలైడ్స్ అండ్ పెంటాహాలైడ్స్. ఇక్కడ మనం మెయిన్ గుర్తుంచుకోవాల్సిన పాయింట్ ఏంటంటే నైట్రోజన్కి పెంటాహాలైడ్స్ ఫామ్ చేసే ఎబిలిటీ అనేది తక్కువ ఉంటుంది. ఎందుకంటే డ్యూ టు ఆబ్సెన్స్ ఆఫ్ వేకెంట్ డిఆర్బిటల్స్, అందులో డిఆర్బిటల్స్ అనేవి ఉండవు కాబట్టి అక్కడ పెంటాహాలైడ్స్ ఫామ్ చేసే నేచర్ అనేది తక్కువ ఉంటుంది. ఈ ఫిఫ్త్ ఏ గ్రూప్లో ఆల్ హాలైడ్స్ ఆర్ కోవలెంట్ ఎక్సెప్ట్ బిస్మత్, అంటే బిస్మత్ ఒక్కటి అయానిక్ హాలైడ్స్ అనమాట, మిగిలినవన్నీ కోవలెంట్ హాలైడ్స్. నెక్స్ట్ విల్ మూవ్ ఆన్ టు ఆక్సైడ్స్. ఇన్ ఫస్ట్ ఏ గ్రూప్ ఫార్మ్స్ M2O టైప్ ఆక్సైడ్స్. లిథియంకి ఆక్సైడ్స్ని ఇంకా నైట్రైడ్స్ని ఫామ్ చేసే క్యాపబిలిటీ అనేది ఉంటుంది. అంటే అది లిథియం అనేది ఎయిర్తో రియాక్ట్ అయినప్పుడు, ఎయిర్ అంటే ఆక్సిజన్తో రియాక్ట్ అయినప్పుడు దానికి బోత్ ఆక్సైడ్స్ నైట్రైడ్స్ ఫామ్ చేసే క్యాపబిలిటీ అనేది పెరిగింది. ఇందులో మనం మెయిన్ గుర్తుంచుకోవాల్సిన పాయింట్స్ ఏంటంటే ఆక్సైడ్స్లో అవి ఆక్సైడ్స్ కంటే ఎక్కువ హైడ్రోక్సైడ్స్ని కూడా ఫామ్ చేస్తాయి. హైడ్రోక్సైడ్స్ స్టెబిలిటీ అనేది టాప్ టు బాటమ్ డిక్రీజ్ అవుతుంది. నెక్స్ట్ సెకండ్ ఏ గ్రూప్. ఇన్ సెకండ్ ఏ గ్రూప్ ఇట్ కెన్ ఫార్మ్స్ MO టైప్ ఆక్సైడ్స్. ఇందులో E2 అనేది ఇంపార్టెంట్. బెరీలియం అండ్ మెగ్నీషియం ఆర్ కైనెటికల్లీ ఇనర్ట్. అంటే మిగిలి ఈ బెరీలియం అనేది బర్న్ చేసినప్పుడు మాత్రమే బెరీలియం ఆక్సైడ్ అనేది ఫామ్ అవుతుంది అనమాట. నెక్స్ట్ మెగ్నీషియం అనేది మోర్ ఎలక్ట్రో పాజిటివ్, అందుకే అది MgO అంటే అది ఈజీగా ఆక్సైడ్స్ని ఫామ్ చేస్తుంది, ఇంకా నైట్రైడ్స్ని కూడా ఫామ్ చేస్తుంది మెగ్నీషియం. నెక్స్ట్ ఇన్ థర్డ్ ఏ గ్రూప్ ఇట్ కెన్ ఫార్మ్స్ M2O3 టైప్ ఆక్సైడ్స్. ఫ్రెండ్స్ దిస్ ఆర్డర్ ఇస్ వెరీ ఇంపార్టెంట్. బోరాన్ ట్రైఆక్సైడ్ ఈజ్ ఎసిడిక్ ఇన్ నేచర్ అండ్ అల్యూమినియం హైడ్రాక్సైడ్, గ్యాలియం హైడ్రాక్సైడ్ దీస్ ఆర్ ఆంఫోడెరిక్ ఇన్ నేచర్. అంటే ఇందులో ఎసిడిక్ నేచర్ అనేది టాప్ టు బాటమ్ డిక్రీజ్ అవుతుంది అనమాట. కాబట్టి ఈ లాస్ట్ టెలూరియం హైడ్రాక్సైడ్ అనేది బేసిక్ నేచర్ని ఎగ్జిబిట్ చేస్తాయి. ఇది మెయిన్ ఇంపార్టెంట్, చాలాసార్లు అడిగారు కూడా, అంటే ఎసిడిక్ నేచర్ డిక్రీజ్ అవుతుందా ఇంక్రీజ్ అవుతుందా, ఏవి ఆంఫోటెరిక్ ఏవి బేసిక్ నేచర్ ఎగ్జిబిట్ చేస్తాయి అని అడిగారు. కాబట్టి ఇది బాగా గుర్తుపెట్టుకోండి. నెక్స్ట్ మూవ్ ఆన్ టు ఫోర్త్ ఇయర్ గ్రూప్ ఆక్సైడ్. ఫోర్త్ ఇయర్ గ్రూప్ ఫార్మ్స్ MO2 టైప్ ఆక్సైడ్స్. అంటే ఇందులో ఆక్సిడేషన్ స్టేట్ అనేది హై ఉన్న వాటికి ఎసిడిక్ నేచర్ అనేది ఎక్కువ ఉంటుంది, అదే ఆక్సిడేషన్ స్టేట్ తక్కువ ఉన్న వాటికి ఎసిడిక్ నేచర్ అనేది తక్కువ ఉంటుంది. అది అందులో మనం గుర్తుంచుకోవాల్సిన పాయింట్. ఇంకా ఏంటంటే ఇక్కడ టిన్ ఆక్సైడ్ అనేది రెడ్యూసింగ్ ఏజెంట్గా పనిచేస్తుంది. నెక్స్ట్ లెడ్ ఆక్సైడ్ అనేది ఆక్సిడైజింగ్ ఏజెంట్గా పనిచేస్తుంది. ఈ టూ దీస్ ఆర్ మెయిన్ ఇంపార్టెంట్. టిన్ యాక్ట్స్ యాజ్ రెడ్యూసింగ్ ఏజెంట్ అండ్ లెడ్ యాక్ట్స్ యాజ్ ఆక్సిడైజింగ్ ఏజెంట్. ఈ రెండు కూడా ఒకసారి అడిగారు ఎయిమ్స్లో అడిగారు ఈ టూ బిట్స్ విచ్ యాక్ట్స్ యాజ్ రెడ్యూసింగ్ ఏజెంట్ అండ్ విచ్ యాక్ట్స్ యాజ్ ఆక్సిడైజింగ్ ఏజెంట్ అని అడిగారు. Tin+2 యాక్ట్స్ యాజ్ రెడ్యూసింగ్ ఏజెంట్, PB+4 యాక్ట్స్ యాజ్ ఆక్సిడైజింగ్ ఏజెంట్. అండ్ ఇందులో ఈ ఆక్సైడ్స్ ఫోర్త్ ఇయర్ గ్రూప్లో మనం గుర్తుపెట్టుకోవాల్సిన పాయింట్స్ ఏంటంటే విచ్ యాక్ట్స్ యాజ్ ఆక్సిడైజింగ్ ఏజెంట్, విచ్ యాక్ట్స్ యాజ్ రెడ్యూసింగ్ ఏజెంట్, ఇంకా అందులో ఆక్సిడేషన్ స్టేట్ హై ఉన్నప్పుడు ఎసిడిక్ నేచర్ ఉంటుందా లేదా బేసిక్ నేచర్ ఉంటుందా అనే పాయింట్ అనేది మనం బాగా గుర్తుపెట్టుకోవాలి. నెక్స్ట్ ఇన్ ఫిఫ్త్ ఇయర్ గ్రూప్ ఫార్మ్స్ ట్రైఆక్సైడ్స్ అండ్ పెంటాక్సైడ్స్. ఇందులో
acidic nature anedi top to bottom trioxides lo mari pentoxides lo acidic nature an ante acidic nature anedi top to bottom decrease avutundi both in both trioxides and pentoxides next in these nitrogen trioxide and phosphorus trioxide are acidic and arsenic and antimony trioxides are amphoteric and bismuth trioxide is basic ఇక్కడ మనం మెయిన్ గుర్తుపెట్టుకోవాల్సిన పాయింట్స్ ఇవే ఏవి ఎసిడిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తాయి ఏవి బేసిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తాయి ఏవి అంఫోటెరిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తాయి విచ్ ఆక్సైడ్స్ అంటే నైట్రోజన్ ఫాస్ఫరస్ అనేవి ఎసిడిక్ నేచర్ నెక్స్ట్ ఆర్సినిక్ ఆంటిమోని అనేవి అంఫోటెరిక్ బిస్మత్ అనేది బేసిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తుంది చెప్పాం కదా ఈ ఆక్సైడ్స్ అనేవి మెయిన్ ఇంపార్టెంట్ ఎందుకంటే ఆ పర్టికులర్ టాపిక్ లో నుంచి మనకి చాలా బిట్స్ అనేవి ఫామ్ అయ్యాయి కాబట్టి అవి కొంచెం ఫోకస్డ్ గా గుర్తుపెట్టుకోవాలి నెక్స్ట్ విల్ మూవ్ ఆన్ టు ఆక్సోయాసిడ్స్ అసలు ఆక్సోయాసిడ్స్ అంటే ఏంటంటే ఒక పర్టికులర్ ఎలిమెంట్ అనేది హైడ్రోజన్ ప్లస్ ఆక్సిజన్ ఆ రెండు ఇన్ ద ప్రెసెన్స్ ఆఫ్ బోత్ హైడ్రోజన్ అండ్ ఆక్సిజన్ లో రియాక్ట్ అయినప్పుడు మనకి ఆక్సియాసిడ్స్ అనేవి ఫామ్ అవుతాయి ఈ ఆక్సియాసిడ్స్ లో కూడా నాన్ మెటల్స్ లో టాప్ టు బాటమ్ వెళ్ళే కొద్ది ఆక్సి యాసిడ్ ఫార్మేషన్ అనేది డిక్రీజ్ అవుతుంది అదే మెటల్స్ లో అంత నోటబుల్ ఇంపార్టెన్స్ ఏం లేదు ఆక్సి యాసిడ్స్ కి కానీ ఫాస్ఫరస్ లో మాత్రం ఉంటుంది ఫాస్ఫరస్ లో మనకి టూ ఫామ్ అవుతాయి అన్నమాట ఫాస్ఫరస్ అంటే ఓఎస్ యాసిడ్ ఓయిక్ యాసిడ్ అంటే ఇప్పుడు మనం ఫాస్ఫరస్ యాసిడ్ ఆర్థోఫాస్ఫరస్ యాసిడ్ ఆర్థోఫాస్ఫోరిక్ యాసిడ్ అని ప్రొనౌన్స్ చేస్తాం కదా అలాగా ఓఎస్ అనున్న యాసిడ్స్ 4 ఉంటాయి ఇక్ అనున్న యాసిడ్స్ 5 ఉంటాయి ఇందులో మనకి ఒక బిట్ అడిగారు ఒకసారి ఎయిమ్స్ లో H3PO4 ఆర్థోఫాస్ఫోరిక్ యాసిడ్ గివ్స్ ఇన్ ఇది మెటాఫాస్ఫోరిక్ యాసిడ్ అన్నమాట అంటే ఇక్కడ ఆర్థోఫాస్ఫోరిక్ యాసిడ్ ని డిహైడ్రోజినేషన్ చేసినప్పుడు మనకి మెటాఫాస్ఫోరిక్ యాసిడ్ అనేది ఫామ్ అవుతుంది ఇది ఒకసారి అడిగారు కాబట్టి గుర్తుపెట్టుకోండి టు ఎండ్ ఆఫ్ ద టాపిక్ అనామలస్ ప్రాపర్టీస్ అసలు అనామలస్ ప్రాపర్టీస్ అంటే ఈ అనామలస్ ప్రాపర్టీస్ అనేవి ఫస్ట్ టు ఫిఫ్త్ ఇయర్ గ్రూప్ లో ఓన్లీ ఫస్ట్ ఎలిమెంట్ మాత్రమే అనామలస్ ప్రాపర్టీస్ ని ఎగ్జిబిట్ చేస్తుంది ఎందుకంటే సిమిలర్ క్యారెక్టర్స్ అనేవి ఉంటాయి ఇప్పుడు ఫస్ట్ ఎలిమెంట్ అనే దానికి స్మాల్ సైజ్ హై ఎలక్ట్రోనెగటివిటీ హై మెల్టింగ్ పాయింట్ బాయిలింగ్ పాయింట్ అండ్ లెస్ రియాక్టివ్ ఇవన్నీ సిమిలర్ క్యారెక్టర్స్ ఉంటాయి ఓన్లీ ఫస్ట్ ఎలిమెంట్ కాబట్టి ఓన్లీ ఫస్ట్ ఎలిమెంట్ మాత్రమే అనామలస్ ప్రాపర్టీస్ ని బిహేవ్ చేస్తుంది ఇప్పుడు మనం ఒక అనామలస్ ప్రాపర్టీని చూద్దాం డయాగ్నల్ రిలేషన్షిప్ ఈ డయాగ్నల్ రిలేషన్షిప్ అనేది ఫస్ట్ నుంచి ఫోర్త్ ఏ గ్రూప్ ఎలిమెంట్స్ మాత్రమే ఎగ్జిబిట్ చేస్తాయి అసలు డయాగ్నల్ రిలేషన్షిప్ అంటే ఏంటంటే సిమిలర్ క్యారెక్టర్స్ అనేవి ఎగ్జిబిట్ చేస్తాయి సెకండ్ పీరియడ్ థర్డ్ పీరియడ్ లో డయాగ్నల్ గా ఉన్న ఎలిమెంట్స్ అనేవి మనకి డయాగ్నల్ రిలేషన్షిప్ ని ఎగ్జిబిట్ చేస్తాయి సెకండ్ పీరియడ్ థర్డ్ పీరియడ్ లిథియం బెరిలియం బోరాన్ కార్బన్ నెక్స్ట్ సోడియం మెగ్నీషియం అల్యూమినియం సిలికాన్ అంటే డయాగ్నల్ రిలేషన్షిప్ అంటే ఇక్కడ ఇలా డయాగ్నల్ గా ఉన్నాయి కదా ఈ ఫోర్ ఎలిమెంట్స్ అనేవి సిమిలర్ క్యారెక్టరిస్టిక్స్ అంటే సైజ్ అయానిక్ సైజ్ అవ్వచ్చు అయనైజేషన్ పొటెన్షియల్ అవ్వచ్చు ఇంకా ఎలక్ట్రాన్ ఎఫినిటీ ఎలక్ట్రాన్ గెయిన్ ఎంత అలా ఈ ప్రాపర్టీస్ అనేవి ఈ ఫోర్ ఎలిమెంట్స్ కి సేమ్ ఉంటుంది అన్నమాట కాబట్టి ఇవి అనామలస్ ప్రాపర్టీస్ ఆఫ్ సెకండ్ పీరియడ్ అండ్ థర్డ్ పీరియడ్ ఫస్ట్ ఏ గ్రూప్ ఈ నాలుగు మాత్రమే
మే అనామలస్ ప్రాపర్టీస్ ఎగ్జిబిట్ చేస్తాయి అని చెప్పడానికి రీజన్ ఏంటంటే, ఈ ఫోర్ ఎలిమెంట్స్ అనేవి సిమిలర్ గా ఉంటాయి. టెండెన్సీ అవ్వచ్చు, అంటే టెండెన్సీ టు లూజ్ ఎలక్ట్రాన్స్ కానీ, ఇంకా మిగిలిన సైజ్, ఎలక్ట్రో పాజిటివిటీ, ఎలక్ట్రో నెగిటివిటీ ఇవన్నీ సిమిలర్ గా ఎగ్జిబిట్ చేస్తాయి కాబట్టి ఈ ఇవి డయాగ్నల్ రిలేషన్ లో ఉన్నాయని చెప్పొచ్చు. ఫ్రెండ్స్, ఐ థింక్ యూ అండర్స్టాండ్ దిస్ టాపిక్. కాబట్టి ఇప్పుడు మనం ఇవన్నీ సిమిలర్, ఇవన్నీ కంపారిటివ్ గా నేర్చుకున్నాం కదా. ఇక్కడ మనం మెయిన్ గా గుర్తుపెట్టుకోవాల్సింది ఆర్డర్స్, అంటే హైడ్రేట్స్ ఆర్డర్స్, ఆక్సైడ్స్, హాలైడ్స్. ఇందులో నేను ఆర్డర్స్ చెప్పాను కదా, అవన్నీ మెయిన్ గుర్తుపెట్టుకోవాలి. ఇందులో ఈ ఇనార్గానిక్ కెమిస్ట్రీలో పర్టికులర్ గా బిట్ వచ్చింది అంటే ఈ ఆర్డర్స్ మీద మాత్రమే వస్తుంది, ఇంకా అదర్ గా అడిగే ఛాన్స్ లేదు. ఎందుకంటే ఆల్మోస్ట్ ఆల్ ప్రీవియస్ ఇయర్స్ లో కూడా ఈ వీటి గురించి అడిగారు. కాబట్టి ఈ పర్టికులర్ టాపిక్స్ లో మనం ఆర్డర్స్ గుర్తుపెట్టుకుంటే చాలు. ఓకే ఫ్రెండ్స్, ఐ థింక్ యూ అండర్స్టాండ్ దిస్. వ్యాన్స్ మెడికల్ అకాడమీ విషింగ్ యూ వెరీ గుడ్ లక్ ఫర్ నీట్ ఎగ్జామినేషన్.